އަދި ގައުމު މިއަދު އޮތް ހާލަތުން އެހެން ހާލަތަކަށް ބަދަލު ކުރެވޭނީ އިޤްތިޞާދީ އިންގިލާބެއް ގެނެވޭނެ ފަދަ ލީޑަރަކަށް. މިއަދު އެފަދަ ލީޑަރަކަށް ހުރީ މުޙައްމަދު ނާޒިމް. މުޙައްމަދު ނާޒިމްގެ ސިޔާސަތު ވަރަށް ބޮޑަށް އޮތީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ޚާއްޞަ ކުރެވިފަ. އަދި ހަމައެއާއެކު ޒުވާނުންނަށް ވިޔަފާރިތައް ތަނަވަސްކޮށްދޭ، ޒުވާނުންނަށް ވިޔަފާރި ފުރުޞަތު ތަނަވަސްކޮށްދޭނެ ސިޔާސަތުތައް އެބަހުރި. މިގޮތަށް ބަލާނަމަ، ގެސްޓް ހައުސްގެ ސިޔާސަތަކީ ވަރަށްވެސް މުހިއްމު ސިޔާސަތެއް. މުޙައްމަދު ނާޒިމްގެ ސިޔާސަތުގަ، ގެސްޓް ހައުސް ސިޔާސަތުގަ، ގެސްޓް ހައުސް އަޅާފަ ޒުވާނުންނަށް ތަޅުދަނޑި ދޭނެ ވާހަކައަކީ މުޅިން އާ ހަރުފަތެއް، ގެސްޓް ހައުސްގެ މުޅިން އާ ހަރުފަތެކޭ އަޅުގަނޑު ދަންނަވާނެ. މިކަމުގެ ސަބަބުން ޒުވާނުންނަށް ވިޔަފާރީގެ ރޮނގުން ކުރިއަށްދާން އިތުރު ފުރުޞަތުތަކެއް ލިބިގެންދާނެ. ގެސްޓް ހައުސް ވިޔަފާރިއަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް ފުރުޞަތު ލިބިގެންދާނެ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ގިނަ ފުރުޞަތުތަކެއް ލިބިގެންދާނެ. އަޅުގަނޑު ދަންނަވާނީ މި ކަންތައްތައް ބަދަލުކުރުމަށްޓަކާ، މި ސިޔާސަތު ގެނައުމަށްޓަކާ، މިފަހަރު ތިބޭފުޅުންގެ ޗޮއިސަކަށް މުޙައްމަދު ނާޒިމް ހައްދަވާހަރޭ. މުޙައްމަދު ނާޒިމްގެ ނަންބަރަކީ ކެނޑިޑޭޓް ނަންބަރު 8.